দিন অই গেল, আবুলরে দেখিয়ার না। কই গেল ইগুতা? আল্লায় জানে। আর ই এলাকার কি একটা অবস্থা। মানুষ কত মনে হয়। ওই আবুল, কিতা রে? কিতা অবস্থা তোর? বন্ধু দয়াল, ভালা আছো নি? তোরে কদিন ধরি দেখি না, ফোন দিলেও ধরস না, তোর বিষয় বুঝলাম। কিতা বে, কিতার টেনশন? বন্ধু, তুমারে কিতা কইতাম, আমি তো যেমন তেমন। আমরার যে ছোটবেলার বন্ধু আলম, তার বাপর যেতা আছিল জাগা জমি এক জেরাও, সারা বেচিয়া হে গেল বিদেশ। বিদেশ গিয়া দালালর আতো পড়িয়া তার অবস্থা তো ভীষণ খারাপ। আচ্ছা। তার অখন দেশো আইয়া তার অলা পরিস্থিতি ভাই, তুমারে কিতা কইতাম, তার ভিক্ষা করা বাদে আর সবতাউ বাকি। আর তুমি তো রে বা বাংলাদেশর মাঝে একজন মানুষ, তুমার নাম যেলা দয়াল, তুমার কামও দয়ার কাম। করোনার মাঝে অউ তো অত মানুষর কষ্ট গেল, তুমি নিজে গিয়া মানুষরে চাউল দিলায়, ডাউল দিলায়, টেকা পয়সা দিয়া সাহায্য করলায়। ওবা, আমার বন্ধু কুতা, আমরারও তো বন্ধু। দেখো না, কুতা করা যায় নি, দেখো না তুমি। আচ্ছা, তুই এক কাম করিস, তারে আমার কান্দাত একবার লইয়া আইস, দেখি আমি তার লাগি কিচ্ছু করতাম পারি। তো আর তুই ইতা টেনশন করিস না, যা। বন্ধু, তুমি আমারে নিশ্চিন্ত করলা। আচ্ছা। আমি আজকেউ গিয়া তারে লইয়া আই। আচ্ছা, তুই তারে লইয়া আইস। আচ্ছা, আমি দেখি তার লাগি আমি যাইয়া। আচ্ছা। আমার তো বন্ধু, দেখি তার লাগি কিচ্ছু না করতাম পারি। তার লাগি কিচ্ছু করতে পারলে তো আমার কিছু মনে শান্তি নাই। ও আরিফ, ও আরিফ, এক গিলাস পানি লইয়া আওছান বাবা। ও, কিতা অইছে বাবা? তোমার তো টেনশন লাগে, অত মন খারাপ কেনে? আরে, টেনশন? আমার তো টেনশনটা তো তুমি কইরায়। ভালা একটা জাগা থাকি তোমার বইনর লগে বিয়ার মাত আইছে। অখন টেকা পয়সা নাই, আর তখন কেমনে বিয়া দিতাম? এক মেয়েটারে বিয়া দিতে গেলে না অইলে অখনের যে জমানা, না অইলে 1 লাখ টেকার দরকার। তুমিও তো আর হেরকম রুজি করতা পারো না। তুমিও তোমার তো 5000 টেকা বেতনে চাকরি করো। ঘরর সংসারই চলে না, অখন কেমনে বিয়া শাদি দিতাম বাবা? অখন এই টেনশনে মরতাছি। মেয়েটার তো আর বয়স কম অইছে না। আব্বা, তোমারে একটা কথা কইতাম। কিতা বাবা? ওই যে আমরার উত্তরপাড়ার দয়াল ভাই আছইন না? হ্যাঁ। তাইন তো ওই যে অনেক মানষর অনেক সাহায্য সুবিধা করছে। ওই যে করোনা মহামারী গেল, হ্যাঁ। তো করোনার মাঝে অনেক মানষরে তাইন চাউল, ডাইল, টেকা পয়সা দিয়া অনেক সাহায্য করছে। আচ্ছা নি? জি অয়। আর লও, গিয়া দেখি আমরা নি সাহায্য করি। আচ্ছা বাবা, তে লও যাই কালকে। গিয়া দেখি আমরার ভাগ্যে কিতা আছে, আমার মেয়েটার ভাগ্যে ওরা কিতা আছে, গিয়া দেখি। লও কালকে যাই। আচ্ছা, কালকে যাইমু নে আমরা। আচ্ছা বাবা। তাও ঘরো আও অখন। হায় বাবা, লও, ঘরো যাই রে বাবা। আল্লাহ, তুমি একটা দাঁড়া ধরাও মাবুদ। বন্ধু, কিতা রে? ও দেখ, তুই যে কইছলে আলমরে লই আইতাম, হে তো তোর কান্দাত আইতেও চায় না, হে শরমে মরি যা। তো আমি কইয়া তার ঠাইন লই আইছি। আরে আলম, অতদিন তুই কই আছলে? তুমারে কিতা কইতাম বন্ধু, অভাবর কারণে নিজর স্থান ছাড়িয়া গেছলাম অনেক দূর, কুনু লাভ অইছে না। উল্টা বাপর অনেক টাকা পয়সা, জাগা জমিন খুয়াইয়া আইলাম। অখন চিন্তা করিয়া কিচ্ছু পাইরাম না। অখন তুমার কাছে আইছি বন্ধু। আলম, বন্ধু হুন, যেটা গেছেগি গেছেগি, ইটা আর পাইতাম না। এখন আমি আমরার বন্ধুর টাইন তোরে লইয়া আইছি। দেখা যাউক, হে কিতা করে তোর লাগি। তার কান্দাত আইয়া কেউ ফিরিয়া যায় না। আমার মনো অয় তুইও ফিরিয়া যাইতে না। কিতা কস বন্ধু? আলম, আবুলে ঠিকউ কইছে, আমরা আছি তোর লগে, তুই কুনু টেনশন করিস না। আর কালীঘাট আমার একটা ব্যবসা আছে, বুঝছত নি? আমরা তিন বন্ধু মিলিয়া ওকে চালাইমু। পারবি নি আমার লগে দোকানদারি করতে, আমার ব্যবসাটা চালাইতে? ই কিতা কও বন্ধু, তুমি যেটা কইবা, ওটাতেউ আমি রাজি আছি। আলম, তোরে আমি আগে কইছি না নি, দয়ালর কাছে আইয়া কেউ ফিরিয়া যায় না, প্রমাণ পাইছত নি? তে বন্ধু, ও কথা রইল, আমরা কালকে আইয়ার। আচ্ছা। আমরা তিন বন্ধু মিলিয়া তুমার ব্যবসাটা আমরা দাঁড় করাইয়া। যাও আলম, কাইল দেখা অইবো দুইজনর লগে। আচ্ছা, বন্ধু। আমরা যাই। আচ্ছা, যাও। আইও। আব্বা, মনো দয়াল ভাই। আসসালামু আলাইকুম। জি, আসসালামু আলাইকুম। বাবা, আমরা একটা বিপদো পড়ি আইছি বাবা। কিতা চাচা, কউক্কা? দেখি আপনারার লাগি কিছু সহযোগিতা করতাম পারি নি। ভালা একটা জাগা থাকি একটা বিয়ার মাত আইছে আমার মেয়েটার লাগি। অখন আমি তো একবারে সরবরাহ, আমার কিচ্ছু নাই, মেয়েটারে বিয়া দেওয়ার কুনু তৌফিক নাই। অউ আইছলাম তুমার ধারো বাবা, তুমি একটু আমারে একটু সাহায্য সহায়তা করো তে আমার মেয়েটারে বিয়া দিতাম আর কি। চাচা, আপনার মেয়ের বিয়ার যাবতীয় খরচাপাতি যেটা লাগে, সবটা আমি দিমু। আপনে কুনু টেনশন করইন না। বাবা, তুমার নাম যেমন শুনছি দয়াল, তুমার অন্তরটাও দয়াল। বাবা, আর তুমারে আল্লায় লাখ লাখ বছর বাঁচাক বাবা, তুমারে আল্লায় লাখ লাখ বছর বাঁচাক। আচ্ছা, চাচা, কান্দইন না যেন। যাউক্কা, বাড়িত গিয়া আপনারা জোগাড় যন্ত্র করউক্কা, আর সবটা পাইলিবা আপনারা। আচ্ছা বাবা, কান্দিও না। দেখছো নি, আমি দয়াল ভাইর কথা কইছলাম। আচ্ছা, কান্দিও না তে আর, আল্লায় তো একটা ব্যবস্থা করছে। আমরা যাইগি অখন, বাসাত অনেক কাম বাবা, আছে। যাই রে বাবা, এটা দুঃখের কান্দা না রে বাবা, এটা সুখের কান্দা রে। আলম, দেখছত নি? আমরারে দিয়া দয়ালে কি জাত ব্যবসা করের। আমরা তো বেটা হুদার খানো কাম করিয়া যাইয়ার। আমরার তো কুনু লাভ অর না। লাভ তো খালি একলা দয়ালেউ নেরগি। চল, আমরা ই ব্যবসা থাকি বারাই যাই। কিতা কস? আমরা পারতাম না নি একলা ব্যবসা করতো? তুই ঠিকউ কইছস, দয়ালর লগে থাকলে আমরার আর কাম অইতো না। চল, আমরা ব্যবসা নিজে নিজে করি। আমরা কিতা দুইজনে পারমু নি ব্যবসা অখান উবা করাইতাম? আরে বেটা, যে টেকা আছে, আরে বেটা, আমরার যে টেকা আছে। কিতা রে আলম, তুমরা দুইদিন ধরি দেখি না, কুনু সমস্যা নি? না বন্ধু, কুনু সমস্যা নাই। তো তুমারে একটা কথা কইতাম আছলাম। কিতা কও চাই? তুমার লগে আমরা আর ব্যবসা করতাম না। অয়। কালকে তুমারে তুমার ব্যবসার সব হিসাব বুঝাইয়া দিলাইমু আমরা। আমরা বুঝাইয়া দিলাইমু। আমি কিতা তুমরার কুনুগুর গেছে হিসাব হিসাব চাইছি না কিতা? আলমে ঠিকউ কইছে, আমরা আর তুমার লগে নাই, তুমারে আমরা চিনিলিছি। তুমি আসলে বালা মাইনষর মুখোশ পিন্দিয়া থাকো, আমরা আর তুমার লগে নাই। আমি কিতা স্বার্থ করি করলাম? আমার নিজের টেকা পয়সা দিয়া তুমরারে ব্যবসাত খাড়া করাইলাম, হ্যাঁ, এরপরে আমি স্বার্থপর? আচ্ছা, তুমরা যদি একলা ব্যবসা করি বালা থাকো, তে আমার কুনু আপত্তি নাই, যাও। বন্ধু, দেখছত নি? আমরা বন্ধু দয়ালর লগে যে অন্যায় করছি, ওরে বন্ধু, এগুর ফল আমরা হাতে নাতে পাইছি। যে বন্ধু আমরারে তার ব্যবসার পার্টনার করলো, আমরার কুন্তা আছিল না, ই টাইমে নে তার ব্যবসাত গিয়া অংশ বানাইলো। আমরা কুন্তা খাইতাম পাইছি না, হে আমরারে না খাওয়াইয়া আমরারে খাওয়াইছে। ও দেখছত নি, অ্যাক্সিডেন্ট করছে, আল্লায় হাতে নাতে ফল দেখাইছে। ওরে, ওরে বন্ধু, ঠিকউ কইছত। ল, আমরা দয়াল বন্ধুর কান্দাত যাই, গিয়া তার কাছে গিয়া মাফ চাই। আমিও তো যাইতো চাই, কিন্তু আমরা যেটা করছি দয়ালর লগে, তবু তো যাইতে। আমরারে মাফ করবো কি না, আমার তো শরম করে তার কান্দাত গিয়া উবাইতাম। গিয়া তো মাফ চাইতে অইবো, আমরা ভুল যখন করছি তার কাছে গিয়া ভুল স্বীকার করি গিয়া। আয় বন্ধু ল, দেখি এ কিতা কয়। আবুল, তুমরা কিতা অইছে? বন্ধু, তুমার কাছে মাফ চাওয়াত আইছি। তোর থাকি আমরা টেকা পয়সা মারছি, চাইছিলাম বড় লোক অইতাম, কিন্তু বেইমানির ফল কুনু সময় ভালা অয় না। কুনু সময় ভালা অয় না। ওই দেখ তার প্রতিদান আমরা পাইছি, আমরা প্রতিদান। ইটা তো আমি কিচ্ছু মনো রাখছি না। দেখছত নি, অউ অইলো আমরার বন্ধু, যে বন্ধুর লগে আমরা অত বড় বেইমানি করলাম, তার লগে অত দুর্ব্যবহার করলাম, তার খারাপ সময় তারে আমরা ফালাইয়া থইয়া গেলাম গি, তাও হে আমরারে মন থাকি হে ফালাইছে না। অউ অইলো গি আমরার প্রাণের বন্ধু। বন্ধু।